สวัสดีครับ สวัสดีพ่อพี่น้องสู่ผู้สู่คนครับผม เป็กก่อนแดกมาอีกแล้วครับพี่น้องมื้อนี้ โอ้ย มากับเมนูเนี่ยพี่น้องเนี่ย โอ้ ตำบักหุ่งเนาะพี่น้องเนาะ ตำบักหุ่ง กินกับไอ้เนี่ยพี่น้อง เนี่ยพี่น้องเนี่ย เฮ็ดได้สไลด์หมูบางๆ เอามาต้มพะโล้แหมพี่น้อง เอามาต้มพะโล้เนาะ ต้มพะโล้เนี่ย ใส่บางๆ มาต้มพะโล้กินกับไอ้ตำบักหุ่ง แซ่บๆ นำกันครับผม ผักเข้ากันเนี่ย ผักขาเฮ็ดอุดัวอยู่เนี่ยล่ะ เฮ็ดอุดัวอยู่พี่น้อง แล้วก็มีทูนเนาะพี่น้องเนาะ นี่ทูน โอ้ย บ้านตะขวัญเลยมันใหญ่ให้เนาะพี่น้องเนาะ กับข้าวเหนียวเฮาคือเก่าพี่น้อง เนี่ยข้าวเหนียวฮ้อนๆ เลย ข้าวใหม่เลยพี่น้อง นี่ข้าวใหม่เนาะ ผู้เฒ่าเพิ่นส่งมาให้ครับผม เอ้า ก่อนสิกินเนาะพี่น้องเนาะ ก่อนสิกินเนาะ ตามประเพณีวัฒนธรรมของเป็กก่อนแดกครับผม เอาจักหน่อยครับพี่น้อง พอกินข้าวแซ่บ เนี่ย เอาบางๆ โอ้ แก้หนาวพี่น้อง แก้หนาว ช่วงนี้อากาศหนาวแฮง โอ้ย เอา บอกว่าน่ะ ขออนุญาตเด้อพี่น้องเด้อ ฮองท้องก่อนครับผม ข้าวเหนียว ฮองท้องก่อน ตำบักหุ่งแต่แซ่บคัก ตำใส่ถั่ว ขอทาไว้ ฝาดประกอบแซ่บ คือ แต่น้อยมากๆ เลยทุน กินตำบักหุ่ง แซ่บอยู่พี่น้อง มันกรอบ โอ้ กรอบบ้านเฮานี่ ส้มแซ่บ โอ้ มีน้ำมันตัวละ สองแผลแล้วพี่น้อง หมูพะโล้ห้อยเยี่ยมเลยเห็นปะ บอกนี่เลย เอาไป พอฮะ เยี่ยม แซ่บอยู่พี่น้อง แซ่บอยู่ ตำบักหุ่งเผ็ดๆ แก้เลี่ยน ผักกาดขาวงามขนาดเลย ตำหน้าพี่น้อง แก้เลี่ยน เยี่ยมเลย ตอนนี้ไงเนี่ย แซ่บยอดบักกอก ส้มไปเลย ข้าวเหนียวตำเลย จะได้แล้วมาต้มพะโล้แซ่บเลยพี่น้อง ขอค่ะ ยอมมันได้พี่น้องมัน ตำบักหุ่งไปหรอ บักนาว โอ้ จี๊ดจ๊าดขนาดพี่น้องเนี่ย โอ้ เอ้ย ฉ่ำๆ โอ้ แซ่บ ตำหน่อยบ่เด้อ บ่อิ่มบ่พี่น้อง ส้มๆ หวานๆ ฝาดๆ ขอทาน เอาพี่น้องมาเนี่ย คลิปนี้มื้อนี้เนาะพี่น้องเนาะ เอาไว้ส่ำนี้ก่อนเนาะพี่น้อง คลิปหน้าเฮาไว้พ้อกันใหม่เนาะ สำหรับมื้อนี้ คลิปนี้ บรรยากาศแบบนี้พี่น้อง โอ้ย หนาวเนาะ ก่อนจะเบิ่งคลิปหน้าเด้อพี่น้องเด้อ ก่อนจะเบิ่งคลิปหน้า ฝากกดไลค์ กดแชร์ และกดซับสไครบ์เนาะพี่น้องเนาะ เพื่อเป็นกำลังใจให้บ่าวโรงงานคนนี้เด้อครับผม ทางช่องเป็กก่อนแดกครับ สำหรับมื้อนี้ คลิปนี้ บรรยากาศแบบนี้ เป็กก่อนแดกขอกล่าวมาสวัสดีครับ โอ้ ขอทางหน่อย แซ่บๆ